আব্বা, তুঁই কিল্লাই যঅদ্দে বাজি? প্রতিবার প্রতিবার ঘটক সাবর লই যাইয়েরে আঁই মাইয়া চাই আইলে ন অইতো? তোঁয়াত্তু কিল্লাই অনক্কনে মাইয়া চাইতো যা ফরে? আচ্ছা, আচ্ছা। আগরগিন যা ইয়ো গিয়ে গই। ও, ইয়ান এক্কা বুঝাই হঅ তো। মনে গরন, এবার যাইলে কনফার্ম অই যাইবো। চোখ দিলে চোখ ন ফিরে দে, এইল্লা সুন্দর মাইয়াফোয়া। কি? চোখ দিলে চোখ ন ফিরে মানি? ঘটক সাব, তুঁই কি আগে চোখ দি ফেলাইয়ো নাকি মাইয়া? আঁই চোখ দি দি নয় তো। অর্থাৎ আঁর দেখতে যে সুন্দর লাগে, চাঁদর ফরির নান। তোঁয়াত্তু সুন্দর লাগি তো লাভ নাই, সুন্দর লাগা ফরিবো দে আঁত্তু না। অ ফুত, তুই ইন উল্টা ফাল্টা ইন কি হস? সুন্দর লাগা ফরিবো আঁত্তে। তুই দে। ইয়ান কি হইলা আব্বা? বিয়া গইল্লে আঁই গইজ্জুম, তইলে ইবার লই সংসার গইল্লে আঁই গইজ্জুম। সুন্দর লাগা ফরিবো দে আঁত্তু না। তুঁই কি বিয়া গরিবার খিয়াল আছে নাকি তোঁয়াত্তু? ও ভাই লাড়িয়া, তোরা কি ফটক মাঝে হইজ্জা গরিবি না, নাকি মাইয়াফোয়া চাইতে যাবি? হঅ চাই আঁরে। ঘটক সাব, এই অইতে 10-20 মাইয়াফোয়া আঁরে ন দেহ? দেহাই তো। প্রত্যেকটা মাইয়াফোয়ার এক এক্কান সমস্যা ধরি আঁর আব্বা আঁরে বিয়া ন গরা। ইয়াল্লাই চাইলাম দে আজি আঁর আব্বা অমাইনষ্যর ফোয়ারে ঘরর মইধ্যে তালা মারি রাখিয়েরে, তুঁই এদ্দে আঁই যাইয়েরে মাইয়াফোয়া চাইয়েরে হবুল গরিয়েরে ঘরত লই আইস্যুম। যাইত ফারি তো, এহন মুরুব্বি ঘরত যাইলে তারা আঁরার উদ্দি ভরসা কি গরি গরিবো? ওরে, এই অমাইনষ্যর ফোয়া, ঘটকত্তুন যিয়ান বেইন আছে, তোত্তু অ ফুত এইল্লা বেইন উদ্দা নাই। তুই কিল্লাই এই সমস্ত ইন গরদ্দে? বউ চাইলে আঁই চাইয়ুম, সুন্দর লাগিলে আঁত্তু লাগা ফরিবো। ওই, ওই, তুঁই চাইয়ো, তুঁই চাইয়েরে আবার বউনি উল্টা ফাল্টা ন দিয়ো। আইছে বাজি, আচ্ছা চাইয়ুম চাই। এই অমাইনষ্যর ফোয়া, উল্টা উল্টা হতা ন হস। আইয়ো না। বউ চাইলে আঁই চাইয়ুম। দেহ না, ঘটক সাব কেন গরে, এই আঁর আব্বারে লইয়েরে আঁরে। উল্টা উল্টা হতা ন হস, মুরুব্বির উদ্দি মাস্টারি ন গরিস। দেহ না ঘটক সাব। আইয়ো চাই, আইয়ো চাই। এই, এই, তোরার মনে কেন কেন হয় দে? মারামারি গইত্তো মনে হয় দে। মারামারি ন। যে লাগাইবেন না, বাজি। এই, অমাইনষ্যর ফোয়া, তুইও ঘটক অইজ্জে, বুঝছো না? তোর ডইল্লা এইল্লা লুচ্চা ঘটক আঁই আর ন দেই। আঁডো, বাজি, আঁডো। ওডা। আঁডো। ও, ঘটক সাব না? আইয়ুন, আইয়ুন, আইয়ুন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। ফোয়ার বাপ, ফোয়া। ওয়ালাইকুম সালাম। আইয়ুন, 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 ঘটক সাব আইয়ুন। আইয়ুন। মাশাআল্লাহ, মাশাআল্লাহ। তো দে। হইলাম না চাচা, ঘর দেহিয়ে তো ফল গিন গই। মাইয়াফোয়া দেহিলে হইলে ফল জন আল্লাহ ছাড়া কেউ ন জানে। ঘর তো দেহির বাজি। এনে ভিতরে দেখতে সুন্দর, এহন বাদ দিতে বাজি। ও মগে বাইন্দা ফান লাগের এলা। ইন অলদে ডিজাইন, ডিজাইন। ন বুঝো? আচ্ছা ভাই, তোঁয়ারা কি মগার বংশ নাকি? কিয়া বিয়াই? মগা বংশ কইতো? মগা বংশ হইতে ভাই, ডিজাইন ডিজাইন লাগে দে, মগা বংশ, মগা বংশ। তো হনো নাকি রোহিঙ্গাত্তুন আইয়েনে এডে ঘর দুয়ার বাইন্দো না? দূর বেয়াই, আঁরা অইলাম দে অরিজিনাল বাঙালি। হ্যাঁ? এগিন সুন্দর অলে গইজ্জি দে, এগিন গইত্তে আঁর বউত টিঁয়া হরচ অইয়ে। তই বেয়াই, আঁই চিন্তা গরি দে, এই দেখতে, আচ্ছা যাক, মগ অইলে তো টিঁয়া ফইসা হস্তা অইবো, আচ্ছা যাক, ইয়ান বাদ দও। যাই আঁর ঘর লই যাই, হনো আঁর ফোয়ারে ঘর দুয়ার ইন ন দিয়ুম। আঁত্তুন লাগদে মাইয়াফোয়া। হতা বুঝন না? তই মাইয়াফোয়া লেহাফরা হদ্দুর গইজ্জে? ইন্টার পাস গইজ্জে। মাশাআল্লাহ, মাশাআল্লাহ। মাইয়াফোয়া ইন্টার পাস গইজ্জে হর, আঁর ফোয়া তো এক্কা বাল্মিক্যা। আচ্ছা, যাক। কিছু হইলান না কিয়া বিয়াই? না, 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 কিছু হইতো নয়। আঁর ফোয়াল্লা দিলে সেরকম, আঁর ফোয়া লেহাফরা সেরকম আছে, এতল্লাই হইদ্দে। একবারে হাছা হাইচ্ছে। বেশি দূরা দূর গিয়ে নয়। আচ্ছা, আচ্ছা, অনরা তো দুনোজনে কি হতা হইবেন তো না? নাকি মাইয়াফোয়া চাইবার ব্যবস্থা গরিবেন? এই, অমাইনষ্যর ফোয়া, 3 টিক্কা ঘটক, হ্যাঁ? আঁর ফোয়াল্লা বউ আঁই চাই চাই, বেরগে বেরগে, অনতি যেই যেই ফানিত ভিজে ভিজে আঁর ফোয়াল্লা আঁই বউ চাই লই যাইয়ুম দে। তুই আবার এডে এই এন ইয়ে, তেন ইয়ে, ই কি কাহিনী হচ্ছে? আব্বা, হ্যাঁ? তুঁই হইলা দে, হদে ইবারে বাইজ্জে বাইজ্জে চা ফরিবো, অইনত হদে ইজাই ইজাই, রইদর মইধ্যে ফুয়াই ফুয়াই চা ফরিবো। এইল্লা গরি হন মাইয়াফোয়া, আব্বারে আঁত্তুন কিয়ান হীরা মানিক মানে ঝরি যার গই দে, আঁরে এত ফরিক্কা দি মাইয়াফোয়া আঁরে বিয়া গরদ্দে। তো তুই যে ফুত, আঁই মুন্সি মিয়ার একমাত্র উগ্গা ফোয়া, আঁর ফোয়াল্লাই আঁই, তইলে আঁর এই হীরের টুকরার মতো উগ্গা আঁর ফোয়া, একমাত্র উগ্গা বউ চাইয়ুম না, লাল বত্তার ডইল্লা, তই ফুত আঁই যাচাই বাছাই গরি ন চাইয়ুম? আচ্ছা, আচ্ছা। যা। আঁই হইলাম তোরে লাল বত্তার নান মাইয়াফোয়া বুলি। তো বাজি মাইয়াফোয়া রাখছো, ডাহো না। আরে, আবার দা, এক্কান মাইয়াফোয়া ডাহো। আচ্ছা, বই, আঁই লই। অ ফুত, আঁর হতা হুনিবি। তোর হতা বলতে হইতে এর আগে 19 মাইয়াফোয়া উগ্গা আঁই বিয়া গরি। এই, অমাইনষ্যর ফোয়া, 19 হতা ফালা, 19 হতা বাদ, এহন উগ্গা চাই। এই, আচ্ছা, আচ্ছা। যা। আঁই হইলাম তোরে লাল বত্তার নান মাইয়াফোয়া বুলি। তো বাজি মাইয়াফোয়া রাখছো, ডাহো না। আরে, আবার দা, এক্কান মাইয়াফোয়া ডাহো। আচ্ছা, বই, আঁই লই। অ ফুত, আঁর হতা হুনিবি। তোর হতা বলতে হইতে এর আগে 19 মাইয়াফোয়া উগ্গা আঁই বিয়া গরি। এই, অমাইনষ্যর ফোয়া, 19 হতা ফালা, 19 হতা বাদ, এহন উগ্গা চাই। এই। ওয়ালাইকুম। বই। আম্মু। জি। তই অনে লেহাফরা হদ্দুর গইজ্জন? জি। ইন্টারমিডিয়েট। ইন্টারমিডিয়েট তো অইতো ন, আঁর ফোয়াল্লাই তো মেট্রিক পাস লাগে। ও চাচা, ইন্টারমিডিয়েট ইবা মেট্রিকর উঅরে ন নে? এই অমাইনষর ফোয়া, কিয়র intermediate, intermediate pass গরদ্দে? আঁর ফোয়া এত্তক, দুইত্তক, তিনত্তক, চাইরত্তক, ফাঁচত্তক, আঁর ফোয়া ইয়ার বউত উঅরে, এ ক্লাস। Matric intermediate in আর এড়েত্তু উঅরে ন, অমাইনষর ফোয়া, বাঁআল আস্তা বাঁআল। তই ইবা হতা বেশি অয়, মান সম্মান হাই ফেলাইবো দেইখ্যন না। চাচা, মাইন্ড ন গইজ্জন। ওই আঁর আব্বা ব্রিটিশ আমলর বাইল্যা শিক্ষা পাস তো, ইয়াল্লা বুলি এক্কানা ওই উল্টা পাল্টা হঅদ্দে। অবে, মনত হাজার, মনত হষ্ট ন আইন্যো। আঁই আজকে কি হতে কি হই ফেলাই দে। আঁর ফোয়াল্লা দিলে, আঁর ফোয়া যে ব্যবসা গরে, ই ন হুনিলে বেচতে যাইবেন গই। কিয়র ব্যবসা? আঁর ফোয়া, ওরে বাপ রে বাপ, আঁর ফোয়া গাড়ি গাড়ি, গাড়ি গাড়ি ডিমর ব্যবসা গরে দে। মাশাআল্লাহ, মাশাআল্লাহ। ডিমর ব্যবসার মধ্যে বউত লাভ। যদি গাড়ি উল্টি ন যা, তাইলে লস। আরে, আঁর ফোয়ার গাড়ি দুইবার উল্টি গিয়ে। বউত টিয়া লস অইয়ে। বউত টিয়া লস অইয়ে, বাদে আঁর জাগা বেচি ফেলাই একখানি। ন বুঝো, এই একখানি বেচি, ইয়ানত্তুন আঁর ফোয়াল্লা দিলে, না, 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 দুই তিন দিবে না, শিল্পপতি অই গিয়ে দে। মাশাআল্লাহ, মাশাআল্লাহ, ভালা অইয়ে। এহন আর হনো প্রশ্ন আছে না? প্রশ্ন অইলে, আম্মু, অনে কোরআন শরীফ ফরি জানন না? আলহামদুলিল্লাহ, পারি। আচ্ছা। তো নমাজ দোয়া ফরি জানন না? জি, পারি। আচ্ছা। তো আবার আঁর ঘরত তো দি, বাজি আবার মত কিছু ন আইন্যো, গরু ছঅল ফালে, গরু গোত্ত ফোছাইত জানো না? জি, পারি। আব্বা, হ্যাঁ? ঘরর মইধ্যে ফাতলি আছে না, গোর কোঁচা ফইল্লে ফাতলি কোঁচাইবো। তুঁই আবার ইবা নোয়া বউরে হইল্লে ফশ্ন গরদ্দে গোর কোঁচাইত জানো না? এই মাইনষর ফোয়া, মাঝে মধ্যে হোছা ন হর, তুই জান না, আবার এডে ঘরত লই যা, হর না, আঁই ন জানি, আঁই ন জানি, মাইনষর ফোয়া, চুপ। আরে আম্মু, তইলে আল্লাহ দিলে বেক কিছু যখন পারো, এক্কানা আঁড়ন চাই। আঁড়ন মানে? ইবা কি ও আঁরার ঘরর মইধ্যে আঁড়িবো নাকি, কি, কি? চুপ! ও মাইনষর ফোয়া। আম্মু, আরেক্কানা, এক্কানা চাই। মাশাআল্লাহ, মাশাআল্লাহ। বইয়ো, বইয়ো, বইয়ো। মাশাআল্লাহ। আম্মু। এই, আমার জীবন দাঁত না কেন? আর কেন? ওহো, হ্যাঁ, দাঁত সুন্দর আছে, বেজির দাঁতর ডইল্যা। বেজির দাঁতর ডইল্যা, হ্যাঁ, দাঁত চাবাই ফানি হাইয়ুম ন। এই মাইনষর ফোয়া, দেখতে সার্টিফিকেশন তো লাগা ফরিবো। আচ্ছা, ইয়া, বিয়ার হতাবার্তা হই ফেলো। আচ্ছা, আবে, আল্লাহর শরত। আফু, তোর তো ছয় ছয় না কাজ আছে। আঁর তো শুধু ইবা ন, ইয়ার আগে 1900 দেইক্যিলাম তো, উনো ছয় ছয় অইল, কিন্তু ফত্তিবার তুঁই ডিস্টার্ব গরি দঅ দে। এই 1900 হতা বাদ দে। 1900, 1900 ফেলা। আচ্ছা, আবে, তইলে আল্লাহর শরত, আঁর তো আল্লাহ দিলে, আঁর ফোয়াত্তুন ছয় ছয়, আঁত্তুন ছয় ছয়, মাশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। তইলে আঁর হতা আন থাইবো দে আগামী, আচ্ছা, আরেক্কা হতা। আঁর ফোয়ারে 500 বেরাই দিবেন। ন বুঝন? আঁরাত্তুন এক্কানা গুষ্টি বাড়ি তো, তইলে কিয়ারে হনো ন হই ন ফাইক্কুম। আঁর ফোয়ারে 500 বেরাই দিবে, 500 ডিম দিবে। বেক থাইবো, বিয়াই, বেক থাইবো। গরুর গোস্ত তো? পুরা, হ্যাঁ। মাংস, বেক থাইবো। ইনশাআল্লাহ। তইলে হতা অইলদে ফাক্কাফাক্কি আগামী মাসর 10 তারিখ গরি বিয়ান লামাইতাম চাইর দে। ইনশাআল্লাহ। তইলে আর আরেক্কা হতা হই, তই আঁর ফোয়ারে যৌতুক হিসাবে 40,000 ডিম দিবা। ও বিয়াই, ইবা হন ডইল্যা হতা হইলে? মাইনষে বিয়া শাদির মিদে ফার্নিচার দাবি গরে, স্বর্ণ দাবি গরে, মোটরসাইকেল দাবি গরে। অনে হন হিসাবে 40,000 ডিম চাইলেন দে? ও বিয়াই, এ হতা হই ন ফারিবো। আঁর হতা অইলদে আঁর ফোয়ারে 40,000 ডিম দিয়া ফরিবো। ন বুঝো? হ্যাঁ? লাড়ে 40,000 ডিম জারিত ফারিবো না? এ, মাইনষর ফোয়া। এ, আব্বা। হ্যাঁ? ফুলিশে আসামিরে উগ্গুয়া ডিম দিলে আসামির অবস্থা হারাপ অই যাগই। তুঁই হইলে আরো 40,000 ডিম দিতে হবে। আরে, আমার ডিমে তোরে দিতাম, এডে দিতাম হই দিন। ডিম তো দোয়ানত দিতাম হই দিন। ও আচ্ছা, ব্যবসার লাই। ব্যবসার লাই। ও। ও বিয়াই, যা। চিন্তা ন গইজ্জন। দিয়ুম, 40,000 ন, যত ট্রাক লাগে, ডিম দিয়ুম। হ্যাঁ। অনে যখন কিছু ন চাইতা লাগবো। ডিম দিয়ুম। আঁত্তুন এক্কান সুখ হারি উডে দে, এই আঁর ফোয়া ডিমত্তুন বড় বিরাট ফইসা লাই তো, ডিম দিন আঁত্তুন লোভ বাড়ি গেছে। আরে ঘটক, দেখি বুঝছেন না ঘটক সাব? হ্যাঁ। মুইস্যার এক মানুষ উগ্গা আঁডিবার সময় চাই থাকে দে ঠেঙের ইক্কা জুতার ইক্কা জুতা হনো ফাইট্টে না। হয়। তারপরে মনে গরন ওই সেলুন দোয়ানদার যেন্দি আঁডে এন্দি চা দে সেলুন দোয়ান হোয়ান, ডাক্তরে যেন্দি আঁডে এন্দি তোয়া দে ডাক্তরর দোয়ান হোয়ান, ফার্মেসি ওলা যিন্দি আঁরে ইন্দি চাদে ফার্মেসি ওয়ান আছে। আঁর আব্বা ডিমর ব্যবসা গইত্তে গইত্তে আঁর আব্বার বেক কিছু ডিম অই গিয়ে। ডিম অই গিয়ে। এই অমাইনষর ফোয়া, এই উল্টা উল্টা হতা হস। আঁই যিয়ানত্তুন ছোডত্তুন বড় অইয়ি, আঁই শরম ন গরি না, ইয়ান উজু আঁর লগ থাইবো, আঁই যিয়ানত্তুন ফইসা লইয়ি, ইয়ান অইলে 10 জনর হতা, তোর ইয়ান অইলে টেরা হতা, টেরা হতা আঁর লগে ন হইস। যে মাইয়া ফছন্দ অইলে এহন কি গরিবা? এহন বে, তইলে, ও, ভালা হতা। কি? আবু, আঁই ফরি গেইয়ি দি। হ্যাঁ। আচ্ছা। তইলে আঁত্তু মাইয়া ফছন্দ অইয়ে তো? হ্যাঁ। আঁই কিছু এক্কান দিলে দি ফেলো না। দিয়ে না কি? হ্যাঁ? দিলে তো না বাবা। তইলে আঁই ইবারে কিছু। আচ্ছা, ধরো। ইয়ান রাহো, না বুঝো? তইলে হবে, তইলে আল্লার শরত, তইলে বে, এ হতা আগামী মাসর 10 তারিখ। হ্যাঁ, এ ফাইনাল। হতা। হ্যাঁ। কি? আবার তুই লেখা আব্বা? আরে হায়। কি হায়? বুঝো না, আঁই হই না। কি আবার কি হইছে? আঁই এত বড় মাইনষর ফোয়া। হ্যাঁ। আঁই আসল হতা বুঝে ন গরি। তুই মাইনষর ফোয়া, বুঝতে না? হ্যাঁ? তুই মাইনষর ফোয়া, বুঝতে কি? আবে? হ্যাঁ, বে। আঁর তো হাম হারাফ অইয়ে। কি অইয়ে আবার? গিয়া হও। আঁই বড় বিরাট ভুল হাম গরি ফেলাই, আঁর বিয়ান ন হর। এই শেষ। ইয়ে নাকি? হ্যাঁ? এই, আমার উল্টা উল্টা হতা ন হস। আঁই ভুল গরি বলি, তোর হতা, এই গডক্কিয়া, তুই যা আস্তা বাদে মে, তুই বাদে মে, ন হতে তোঁয়ার বিয়ান ন রাহো। কে আব্বা, ইয়ার আগে 19টা মাইয়াফোয়া চাইয়ি দে, এরে বিয়াইন হই হই, এরে বিয়াইন বেগ্গিন ভাঙ্গি গিয়ে। আঁরা ইয়াল্লা বুলি আল্লারে ডাকি দিয়ে, যাতে মনত ন ফরে। হ্যাঁ, আল্লাহ আঁরার ডাক কবুল গরি, তোঁয়ারে বলাই রাখি। আবার বড় গরি তোঁয়াত্তু বিয়াইনর হতা মনত। এই, আমার সে জিজ্ঞে যাবে দেখো, আঁর বিয়াইন ন কারা হো। ও বিয়াই, ও বিয়াই। হ্যাঁ। আঁর মাইয়ো, হ্যাঁ। 4 বছর থাকতে ওর মা মারা গিয়ে। তইলে আঁর বিয়াইন নাই। সমস্যা নাই, আঁই মাইয়া ইবা বিয়া গরি। আচ্ছা, আচ্ছা, আম্মু, আচ্ছা, চাই, ইন আসলে ন হন, আঁই কা চাই। বিয়াইন ছাড়া আঁই মাইয়া ফোয়া বিয়া। আচ্ছা, আচ্ছা। এ আঁর আব্বা, কি আল্লাহ জানে, শুধু বিয়াইন নাই হইলে মাত্র বিয়া নয়, এর আগে 19টা মাইয়াফোয়া চাইয়ি, বেগ্গুনর মধ্যে মাইয়ার মা নাই দেই, আঁর আব্বা বিয়া ন গরাই যাগই। মুখ চুনে টেঁয়া দিয়ে দিয়ে ফোন তুলে ফেলে। না, না, সমস্যা অইতো না। অনরা মাইন্ড ন গইজ্জন। এই শোন, আঁই এক্কান হতা হই। আঁই লড়াইয়া যদি বিয়া গরি, অনর মাইয়ারে বিয়া গইজ্জুম। অনর মাইয়ারে আঁত্তু ফছন্দ অইয়ে। তা বলে দোনো আঁর আব্বার হতা মনত হষ্ট ন আনিবেন। আঁই আঁর আব্বা শুধু যদি হরে বিয়াইন নাই, তইলে আঁরে বিয়া ন গরাই। এ হারণে আঁই আঁর আব্বারে রাজি গরাই ইবারে আঁই বিয়া গরি লই যাইয়ুম। টেনশন ন গইজ্জন। দেইখ্যস না অতি, আঁই হতা তোর আম্মা মরনর ফরে হইলাম দে, উগ্গা বিয়া গরি। আব্বা, বাইক্কা হতা ন হইয়ো তো। আসলে অইয়ে দে ফোয়ার বাফ ইবার অইয়ে দে চরিত্র হারাফ। এতক্ষণ যে কোরআন হাদিসর হতা হইলু, মানে এতে, এই এতে বুঝা ন যায়, কিন্তু যেত্তে আঁর মা নাই হইয়ে, তার মানে ওর অইয়ে দে চরিত্র হারাফ। ওত্তুন মা লাগিবো, মানে ফোয়াল্লাই বউ লাগক ন লাগক, বিয়াইনত্তুন লাগিবো। এইল্লা ফালতু মানুষ যদি বিয়া গরাইতো, আঁই তারফরেও ন গইত্তাম। বিয়াইন লাগিলো, তারফরে আঁই যিবা আনতাম, ইবা দিয়ে না তো চালাই দিতাম। দূর আব্বা, তোঁয়াত্তুন যত বাইক্কা হতা। ইয়ান তো মাত্র বাউন্ডারি দেইখ্যাম দে না। এইল্লা বাফুর ঘরত কিল্লা আল্লাহ আঁরে ফাটাইয়্যে হইন্নে রে। হ্যাঁ? ইয়ান অনর বাউন্ডারি, বিয়াইনর বাউন্ডারি। এক ভাই, এক বইন তারা। ও ফুত, মাশাআল্লাহ, মাশাআল্লাহ। ও ফুত, শুন, আর ডিমর ব্যবসা গরা ফইত্তো ন। তুই? আঁর ফোয়া লাক্কুড়ার ব্যবসা গইত্তো ফারিবো। তুই আমার মানে আগে হতা সুদুর বুদুর আছিল, ঠিক আছে। আজিয়া দেখ দে, মাশাআল্লাহ, আল্লাহ তোরে বাঁচাই রাখক। আঁর আব্বার হতা ফুইন্নো না। আঁই ডিমর ব্যবসা গইত্তাম তো। এই আঁর মাইয়া যিবা চাইয়্যো, ইবার বাউন্ডারি দেখি আঁরে হদ্দে ডিমর ব্যবসা বাদ দি বলে কুড়ার ব্যবসা গইত্তে যাইয়ুম। ইয়ার তো বার আগে চলো। যাইয়েরে আগদি তারা বিবেচনা গরার ফরে, ফাইনাল অওয়ার ফরে না বিয়াগিন সিদ্ধান্ত লইবেন। আচ্ছা, আগো। মাইয়াফোয়া যদি রাজি ন, তাহলে মাইয়াফোয়ার ঠেং যা দেখুম। আর যিন্দি আন্না মুন্সি মিয়া যিন্দি অন্য যায়, আঁই ইন্দি কুড়িল গালা দিম। আই তইলে, আই, আই। আইজো কেনে ন আইয়ে রে, দেলবার ঘটক রে। আইয়ো, আইয়ো। ও ভাই সাইফুল। আসসালামু আলাইকুম। ও। ওয়ালাইকুম আসসালাম। মাইয়াফোয়ার ভাই। অনে মাইয়াফোয়ার ভাই? আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ইবা ফোয়া। আই, আই। ইবা আঁর ফোয়া। আই, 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 পরে দিন, পরে দিন, তারপর। আইয়ো। আই, আই, আই। আরে বলেন না, তোমরা। হিন্দি বলবেন তো। হ্যাঁ? হিন্দি বল, হিন্দি বল। হিন্দি? 12, 12। আইজো এক জ্বালাত আছি নাই। তুই যখন আইলে আর কোনোদিন ন বইতো, বাজে, এত লাগে আই, বাজে। ও, ফোয়া তুলে দি। কি তোয়াল ফইল্লে দে মাইনষর ফোয়া, জেঠা আইয়েরে বাঁড়ান না শুরু গরি দিয়ে না, হন জ্বালাত ফইজ্জে। এন কি হঅর বাজি তুঁই? আচ্ছা, ইয়া, কি হইবা, হই ফেলো। ও বাজি, অনরা ইন কি নিজর বাড়ি নাকি ভাড়া থাকন দে? তোবা তোবা আঙ্কেল, কি হন, ইবা নিজর, আঁর বউদ্দিন্না বাড়ি, আঁর বউদ্দিন্না বিল্ডিং, আঁর বউদ্দিন্না ঘর। আচ্ছা, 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 বাজি। আচ্ছা, বাজি, বাজি, মাশাআল্লাহ, কত সুন্দর। টিয়া পয়সা কি লইতে হাসছে? মানে টিয়া পয়সা ঘর বানাইতে কত খরচ অইয়ে দে? হ্যাঁ। এন বেশি নয়, 30-40 লাখ টিয়া মতো গিয়ে মনে হয়। 30-40 লাখ? ও, হ্যাঁ। তাহলে আর কিছু চিন্তা নাই, আর করে দিলে ও ভাই। ও, আচ্ছা, স্যার, ইয়ে দে। সেন্স গরি গিয়ে দে, টিয়ার হতা ফুনি সেন্স গরি গিয়ে দে। ও মাইনষর ফোয়া। হ্যাঁ। আর কি হইবা ফুস গরি সঅ তাড়াতাড়ি। হ্যাঁ, হ্যাঁ, আচ্ছা। তো বাজি, আঁর ফুছার গইত্তে কিল্লা হইতারা না? আঁর ফোয়া ঘরর ডিমর ব্যবসা। আঁর ফোয়া এনে সুরত না, ওর বাড়ি খায় আছে, বুঝলে? অর্থাৎ বিশাল টিয়া পয়সা। আর তুঁই যদি 40 লাখ ডিম হস্তা ন গরি ডিমর ব্যবসা গইল্লে, তুঁই আজ হ কোটি টিয়ার মালিক হইতারো নি? কাতলে দেখো। তুঁই এনকা গরো বা, আঁই ন বুঝিলাম। তোঁয়ারা মানে জিনি দিতে পারো না, কিল্লা এনকা গরো? এল্লা বলি তোঁয়ারা আঁর মাইয়া ইবা আর দিবো না। ওরো, আজকাল তো বানা থাকো। জিনি দিতে পারো না? বারা বারা, নইলে নাই বানা দেয়। ওয়ালাইকুম আসসালাম। মাশাআল্লাহ। আম্মু, ওই লেখাপড়া জানো না? জানি। এই তো, অনে হদ্দুর ফইজ্জো? আঁই ডিগ্রি পাস। এই মাইনষর ফোয়া, এহন হদ্দে ডিগ্রি পাস। আঁত্তু কি গদর উইট্টে না? আঁরে ডিগ্রি মাফি চাদ্দে, আঁত্তু আগে দে পাস। ও চাচা, অনে ন বুঝিতে লাইগ্গন দে। ডিগ্রি পাস ইবা এইট পাস হয়েক কালো দূরে। ও, অনে? ওই, ওই, বাজি রে বাজি, তুঁই ন বুঝো আক্কা বাক্কা, তুঁই ওই ইয়ারে হঅ দে গাড়ির চাক্কা, সূর্যরে হঅ গাড়ির চাক্কা। তুঁই ইয়া গরো, ওই মাইয়া তো পছন্দ অইয়ে, পছন্দ অইয়ে। তোঁয়ার পছন্দ তো লাগতো না, বিয়ার হতা হই যাইবো। তই পছন্দ অইয়ে বিয়ার হতা, তই আর এক্কানা আর যাচাই বাছাই গরা ন ফরিবো না? গরা ন ফরিবো, গরা ন ফরিবো, ডাইরেক্ট, ডাইরেক্ট দি ফেলো। হ্যাঁ না? সংসার গইজ্জুম না আঁই। আরে তোঁয়াত্তু কোন এই, ওই যে, বল, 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 বল। সংসার গরিবি, তাই, আঁই তো তখন জানি না। 500 টিয়া না, 1000। ধরো, বইয়ো, এবার আর বাকি হঅ। তইলে আবাজান, তইলে আঁর হতা হতা ফাক্কা গরি ফেলাই। আগামী সপ্তাহ 9 নম্বর 7 তারিখর মাঝে বিয়া, ও, এক, 2 নম্বরর মাঝে 500 বরিয়ত থাহা ফরিবো। 500 বরিয়ত, 500 বাসনত 500 ডিম থাহা ফরিবো। শুধু কি ডিম? আর কিছু লাগতো না? উদে ডিম নয়, অনর যা মনে হয়, এই কুড়ার গোস্ত, ছঅলর গোস্ত, এই গরুর গোস্ত, এই মাছ, যা লাগে তা দিবে, কিন্তু আঁর ফোয়ারে এই যৌতুক হিসাবে 40,000 গো ডিম দিয়া ফরিবো। অনর ফোয়া একটা ডিম খাইবো না, কি দিব দেখি। না, না, বাবা, ও যে হইলে আঁর ফোয়া ডিমর ব্যবসা করে। ও, আচ্ছা, আচ্ছা, সমস্যা নেই, সমস্যা নেই, কোনো সমস্যা নেই। আর তুমি বড় অইছো, তুই জোড়া কর লাগে কিন্তু যাবো, তোরা লাগে দেখো। আঁরা এই লেটিয়া ভাইলে, দিন দিন, দিন দিন। চাচা, আঁরা ছোডত্তুন বড় অইয়ি দে সৌদি আরব। মানে অর্থাৎ আঁর মা বাপ হেডে থাইকতো। তো গাড়ির অ্যাক্সিডেন্টে একদিন হঠাৎ মধ্যে আঁর মা বাপ দুজনে মারা যায়। তো মারা যাওয়ার পরে সৌদির বাদশায় কি আঁরারে 80 লক্ষ টিয়া দেয়। এই 80 লক্ষ টিয়াত্তুন 40 লাখ টিয়া মনে গরো এই বাড়ি ঘর তুইল্লি, আর 40 লাখ টিয়া দিয়ে মনে গরো আঁই আঁর বইনরে লইয়েরে হনো মতে ব্যবসা এক্কান গরিয়েরে লারি চাই। এই অইলদে বিষয়। আফু, হ্যাঁ। ইয়ান বিয়া ন অইবো। ইয়ান বিয়া, আফু, বিয়াইন ছাড়া বিয়া গরাইতাম ন। বিয়াইন না মানে আর কি? তোর বিয়া নাই, আর তোর দে। বিয়াইন না মানে বিয়াইন? টিয়া তো লইগিয়ে গই। টিয়া তো লইগিয়ে গই, গিয়ে গই। দেখো না, আঁই আর ভালো হয় তো আমরা কিছু ন আইনা। যদি এই জীবনত যদি বিয়া গরি অনর বাড়ি রই গেইয়ুম, আর বিয়া গইত্তাম ন। আঁর আব্বা বলে হ্যাঁ বড় হষ্ট আছে। বিয়াইন ন থাইলে এই ঘরর মধ্যে আঁর আব্বা বিয়া ন গরায়। ধরুন, টিয়া আঁর আব্বা মুখ শুনি লই গিয়ে, আঁই লই দিছে গই। কি খাই দিতে? কে অনর হতা আছে। কে? বদ্দা, এ হন্দিল্লা বিয়া গরানিলা দে? কি বলে, বিয়াইন নাই বলে বিয়া নাই। মা বাপ ন থাইলে কি বিয়া ন অইবো নাকি? আঁর তো লাগেদ্দে ফোয়ার বাপর চরিত্র মনে বেশি হারাপ। ওই হইতে পারে। নইলে বিয়াইন কে ডুবা। ওই। আর আরেকখান হতা, আরেকবার আইলে হইবা দে, তাহলে আগে ফোয়ার বাপরে বিয়া গরো, তারপরে ফোয়ারে বিয়া গরাইবা। ইয়ে রে, ওই মা কি আছে? কারণ বাপরত্তুন এখনো বিয়ার আশ ন মিটে, ন বুঝো? ধরো। আঁর আব্বারে লই আঁই ন ফাইজ্জুম। ইয়া, ঘটক, আঁই একটা হতা হই। কি হতা? আঁই আর তোল্লা মাইয়াফোয়া চাই ন ফাইজ্জুম। হত্তুন আঁর নিজত্তুন তো চাইতে মনে ন হর। আঁর আব্বা যেডে যার এডে শুধু ওই বিয়াইন তোয়াইবো। বিয়াইন ন থাইলে বলে বিয়ে অইতো ন, বিয়াইন লাইবো। আঁর মনে হয় কি? আচ্ছা, ঘটক। আঁর চাচাত্তুন বিয়া গইত্তো মনে হয় ফান লাগে। আঁত্তুন এইল্লা সন্দেহ অর। আর তুঁই উয়া যেডে দেহো তার বাফে পর্যন্ত 20 অইবার সময় 21 এই 21 মাইয়াফুয়া চাইয়ে তো শুধু এক্কান হারনে বিয়ান ভাঁঙি দে। বিয়ান মাইয়াফুয়ার মা ন থাকে। হ্যাঁ, মাইয়াফুয়ার মা ন থাকিলে আঁর বাফে বিয়া ন গরায়। তার মানে আঁর বাফে আঁরে হয়তো বা ফুয়া হিসাবে আঁরে হই ন ফারে দে, আঁর বাফর তো আগে বিয়া গইত্তো মনে হর, নিশ্চয়ই। আঁর তো মনে হর এইল্লা। তুই এক্কান হাম গর ঘটক। আঁর বিয়ার হতা এহন বাদ রাখি, আঁর বাফল্লা হনো মিক্কা আধা মরা মিক্কা, বিধবা মিক্কা, কিংবা মানে লেঙা তোর বেঁওর মিক্কা বিয়া দি ন ফারে এইল্লা মিক্কা উগ্গা মাইয়াফুয়া চাই, আগে আঁর বাফরে বিয়ান গরাই দঅ। তারফরে আঁর বিয়া গরাইয়ো, নইলে আঁই দেখির দে, এই জীবনত শুধু মাইয়াফুয়া চাই চাই যাইয়ুম, কিন্তু বিয়া, মানে বউ আঁর কপালত ন জুটিবো। আঁই মনে গরি দে ইয়ান, চাচা তো আগে ফুছার লই চাই। ওর তো হনো মন টন আছে না বিয়া গরিবার? হ্যাঁ, আগে যদি ওর মন থাইলে তুলে আগে ওরে বিয়া গরো, নইলে আবার কেন গরিবো হইত ফারো না। যদি হনো হারনে হনো মিক্কা মনে গরো মাইয়ার মাও ফাইদা অয়, দেখা যাইবো দে এই সময় মধ্যে কি হইতাম, বাফ অইলে কি অইয়ে, অইলে ফুয়ার বউ থাক গই। এই, তো গই, আগে যাইয়ে আঁর আব্বাত্তুন মানে ফুছ গরি চঅ চাই, মানে আঁর আব্বাত্তুন বিয়ার সদস্য রে, সদস্য রে, ইন আঁর ফকট হরসন না। ওরে বুঝছি, তুঁই ধরো, তুঁই ধরো, আঁত্তু দহা ফইল্লে, আঁত্তু 200 টিঁয়া লও। এই তো। হ্যাঁ, তুই যাইয়ে আগে আঁর বাফত্তু ফুছ গরো, ইবাত্তু হনো বিয়া গইত্তো মনে হর কি না। নইলে কিল্লা এনে মাইয়ার মা ন থাইলে বিয়া ন অইবো, বিয়াইন ন থাইলে বিয়া ন অইবো, কিল্লা হর, ইয়ান এক্কা যাচাই গরো। ঠিক আছে, যাই চাই। চালাক তো যাই। আল্লাহ, আঁর বাফল্লা অইলে উগ্গা জোড়া গাথা গরি দঅ, তারফর আরগো গইজ্জো আল্লাহ। ও চাচা, ও চাচা। এবা হ্যাঁ। ও চাচা, টিঁয়া না বাজি। ও বাজি, টিঁয়া নে হেরকম। টিঁয়া না। ওই, তুই অমাইনষর ফুয়া। এ যাবত আঁরে 21 মতো বুঝা হাইস। আর তোর দ্বারা ন অইবো। টিঁয়া না। ও চাচা। হ্যাঁ। অনত্তু কি বিয়া গইত্তো মনে হর না হনো? এই, তুই উল্টো ফাল্টা কি হস? আঁত্তু বিয়া গইত্তো মনে হর ন হর, আগদি আঁই তোরে হইদ্দে আঁত্তু বিয়াইন লাগিবো। বিয়াইন লাগিবো? অ, এই, এক্কা জোয়ান টোয়ান চাই নে চাই, বিয়াইন। জোয়ান মিক্কা বিয়াইন? অ। আঁত্তু তো সন্দ সন্দ মিক্কা লাগে। কি? আঁত্তু মনে বিয়া গইত্তো মনে হর ফাল্লা। ওরা উল্টো উল্টো হতা ন হইস। তোর এনা হান্ড আঁই চাইলে অই দি। তুই এক সেট বাড়ি যর গই। তুই আঁর ফুয়াত্তুন টিঁয়া লস, আঁত্তুন টিঁয়া লস। তুই ton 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 গরি হাজর বেলা এক্কা হাজর গরস তুই। আঁর উগ্গো ব্যবসা ন নে? আঁই জোড়া লাগাইতে টিঁয়া ন ফাইম? 200 200 টিঁয়া তো ইন আঁর পকেট খরচ না। এত হতা বাদ দে নি। জোয়ান মিক্কা এনে হবর টবর ফাই না? জোয়ান মিক্কা? হ্যাঁ। আঁই বুঝি ন ফারি দে, জোয়ানত্তু বুড়া কিল্লা লাগে দে, অনত্তু লাগে দে ফুতুর বউ। মাইয়াফুয়া এক্কানা ভালা অইলে, অনর বিয়াইন দি কেন গরিবেন আর হন? ওরা বিয়াইন ছাড়া আঁর ফুয়ারে বিয়া গরাইতাম ন। যা। আইয়ুন, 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 বইয়ুন, বইয়ুন। এই, আব্বা, কি? বইয়ো। এবে মাইয়া তো রেডি গরি লাইর কি দে? আঁরা ন আইবার আগে? মাইয়া নয় তো। ও বিয়াই, অনে বলে মাইয়া ন চাইবার আগে তো মাইয়ার মা চন। আগে রেডি অই থাকি রে। এ, মাইনষর ফুয়া, আঁই তোরে হইলাম না, আগদি মাইয়াফুয়ার মা চাইয়ুম। আঁই হইয়ি দে। হ্যাঁ? ঘটকরে আঁই হইয়ি দে, হ্যাঁ। আগদি দেহাইবার আগদি আঁর বাফরে আগে মাইয়ার মা দেহো। হ্যাঁ। কারণ আঁর বাফে এই পর্যন্ত আঁর যেদিন বিয়া অইতো ন দে, বেগ্গিনর মধ্যে মাইয়াফুয়াত্তু মা নাই দেই, বিয়াইন নাই দেই, ইয়াল্লা আঁর বাফে বিয়া এলা ন গরে। ইয়াল্লা বুলি ঘটকরে হইয়ি দে, আগে মাইয়াফুয়ার মারে ফার্লারত লই যাই, সুন্দর গরি মেকআপ টেকআপ গরাই, আঁর বাফর ঢাকদি বওয়াই দিবা, আগে আঁর বাফত্তুন বিয়াইন ফছন্দ অইবো, তারফরে আঁত্তু মাইয়া ফছন্দ অইবো, তারফরে বিয়া এলা অইবো। এবার ভালা গরি চঅ গই। ও, এক্কা বিয়াইরে ভালা গরি চঅ, হাইট্টে না ফুছার লঅ। ও বিয়াই চলো। ও বিয়াই চলো, আরে ভালা গরি চলো। আইয়ো, আইয়ো, হুনাত আইয়ো, হুনাত। ও বিয়াই আইয়ো, আরে চন। একবারে ভালা গরি চন, আরে সুন্দর সুন্দর লাগের নি চন। দগে ডুগে। ভালা গরি চন। আঁর হতা হুনো। হ্যাঁ। তোয়া, তোয়া, তুঁই ভুল ন বুইজ্জো। আঁই কিল্লা বিয়াইন চাইর, আঁর ফুয়ার সামনে আইয়ো, কিল্লা আঁই বিয়াইন তোয়ার, আঁর ফুয়ার সামনে আঁই তুলি ধইরগম। তুঁই যিয়ান মনে গরর, ইয়ান নয়। আঁই বিয়াইন কিল্লা চাইর। অনে আগদি আঁরে ভালা গরি চন। ভালা গরি চাই, অনে ভালা গরি চন ফরিবো দে। চাই তো। আঁর মাইয়ারে দিতে গেলে আঁরে চন ন ফরিবো না? তোঁয়ার মাইয়াও চাইয়ুম, তোঁয়ারে চাইয়ুম। তইলে আইয়ো আঁর ফুয়ার সামনে। না, আঁরে ভালা গরি চাইলো। ভালা গরি চাই, আইয়ো এলা। ইবার এক্কান উচিত কাম অইয়ে। একবারে আঁই যিবা আঁর অরি অইবো, ইবা একবার দজ্জাল মিক্কা আছে না, বাহুর গরিয়েরে মানি ওই আফে বেঙ্গরে ফাঙ্গরে ধরি লই গিয়ে দে আঁর আব্বারে। আঁর মনে হয় ইবার মাঝে হাম সাকসেস অই যাইবো ভালা। আর দহা ফইল্লে মাঝি দোনোরে বিয়া গরি যেমন আঁর বাফে গরিবো, মারে, যিরফান আঁই গইজ্জুম। আঁর আব্বার, আঁই বুঝির তো এহন আব্বা বুলি হই ন ফারির দে। চরিত্র নিশ্চয় এক্কা লস্কর আছে। নইলে কেন সন্দ মিক্কা লাগে। খুলি মুলি ন হর তো কিছু। ও, নইলে বিয়াইন কে তোয়াই আগস। আহো। বাবা। এক্কানি এই আঁর উঅরে ফছন্দ অইয়ে না? অ ফুত। শাদিয়ে মোবারক ইবা গরি ফেলাইবা না, হন আঁর আগদি? অ ফুত, যা অইয়ে অইয়ে। আর আঁরে শরম মান ন দিস। কিল্লা হর হুত্তাম না, আঁর তোল্লাই শুধু উঅরে উঅরে তই দে, উঅরে এক্কা হারন আছে। অ ফুত, আঁইও বিয়া গরি গেলাম। বুইজ্জস না? উঅরে ন আছিল। আঁই যাইয়েনে তোর নানার বাড়িত যাই এই কিছু আদর যত্ন ন ফাইতাম। তই তোরও ছোডবেলায় মা মরি গিয়্যই। তই তুই মাসুম ন হস। বুইজ্জস না ফুত? তই এতল্লাই বুলি ফুত, আঁরে ভুল্লান বুঝার দে। আঁই এতল্লাই উঅরে বারবার উঅরে তুয়াই দে, বারবার উঅরে তুয়াই দে। তুই উঅরে বাড়িত যাই তোরে আদর যত্ন গরে ফান, তোর উঅরে ইয়ে তাইলে আদর যত্ন গরিবো, ন হাই হাবাইবো, ন ফিন্দাই ফিন্দাইবো, মার কি, তোরে মা যিয়ান ন গরে, ইয়ান গরিবো। তই এতল্লাই ফুত আঁই এই উঅরে উঅরে গরি দে ফুত। আঁরে আর শরম ন দিস বা। ঠিক কইয়্যো আব্বা। আসলে ঘটক আঁই ভুল বুইজ্জি দে। আঁর আব্বা যিয়ান বুঝাইতো চাইয়্যে অনরা হয়তো বা ইয়ান ন বুঝন। আঁর আব্বা বুঝাইতো চাইয়্যে দে, মানে আঁর মা মরি গিয়ে আঁই 3 মাইস্যা থাইকতে। তইলে মার আদর ভালোবাসা ইবা আঁই ন ফাই। আবার আঁই নানি কি জিনিস চোখে ন দেখি, মানে আঁর আব্বার উঅরে ন দেখি। তইলে আঁর আব্বা উঅরর ঘরত গেলে এত বড় আদর ন ফাইতো। আঁই যেহেতু উঅরর ঘরত আইয়েরে উঅরির আদর সমাদর, মানে মার মতো এক্কান আদর সমাদর ফাই, মার আদর ভালোবাসা ইয়ান উঅরিত্তুন ফাই। এই হারনে আঁর আব্বা হইয়্যে দে, বেয়াইন ন তাইলে বিয়া ন অইবো। এনে ন হয়। ইয়ান আঁরা এতদিন ফর বুঝিলাম দে রে। ঠিক আছে আব্বা, মাফ গরি দিয়ো। তইলে অন্তত ইবাত্তুন তো ইয়া আছে, ইবা তো উঅরে আছে। তইলে ইয়া কি ইবার মাইয়া আল্লাহ কবুল না? অয়, ইবার মাইয়া আইন্যুম দে তোল্লাই।